요즘 하루 루틴 덕분에 하루가 더 정돈되는 느낌이에요. 가볍게 식사 후 음악과 함께 방 정리를 하고 러닝하고 오면 세탁 타임. 땀에 젖은 운동복은 바로 세탁을 돌려요. 여름철 꿉꿉한 땀 냄새는 라브아 덕분에 걱정 없어요. 갓 세탁한 이불에서 나는 포근한 향이라 세탁기를 열 때마다 기분이 좋답니다. 감각적인 패키지 디자인으로 세탁실을 더욱 무드 있는 공간으로 만들어줘요. 향 지속력이 좋아서 며칠이 지나도 옷에서 은은한 향이 남아있어요. 실내 건조해도 꿉꿉함 없이 산뜻하게 말라서 좋아요. 비건 인증 제품이라 자극 걱정 없이 부드럽게 사용할 수 있어요. 빨래를 다 넣은 후엔 편하게 앉아 쉬어요. 공간에 은은한 향이 기분 좋게 머물러요. 빨래도 향도 내 하루 루틴 안에서 좋아하는 순간이 돼요.